金曲歌王許富凱。謝謝。中壢的朋友，哇，我又來了啊！這首歌呢，你們應該會唱，那就一起唱。謝謝我的粉絲，謝謝。感情無必要打扮，阮是做平平凡凡，愛是一生的希望，不該輕易就永遠。緣分無必要操煩，無欣羨別人的紅，愛分分阮的世間，阮用真心來相等。等等等，等有一天我心所愛的人，予我永永遠遠陪伊去天邊海角。相信天公攏會疼憨人，相信這擺我無看毋著人，人無需要比較，愛是甜蜜的苦惱。我來陪你到老，相信天公一定疼憨人，相信幸福一定會留予咱。愛毋是一場夢，只要有你疼痛，會當予我變成世間上媠的人。謝謝你們。後面的朋友，你們的手舉高一下，我看一下好不好？感情無必要打扮，阮是做平平凡凡，愛是一生的希望，不該輕易就永遠。緣分無必要操煩，無欣羨別人的紅，愛分阮的世間，阮用真心來相等。等等等，等有一天我心所愛的人，予我永永遠遠陪伊去天邊海角。相信天公攏會，相信這擺我無看毋著人，人無需要比較，愛是甜蜜的苦惱。我來陪你到老，相信天公一定，相信幸福一定會留予咱。愛毋是一場夢，只要有你疼痛，會當予我變成世間上媠的人。大聲一點哦！相信天公攏會疼憨人，相信這擺我無看毋著人，人無需要比較，愛是甜蜜的苦惱。我來陪你到老，相信天公一定疼憨人，相信幸福一定會留予咱。愛毋是一場夢，只要有你疼痛，會當予我變成世間上媠的人。謝謝。什麼？你俺是誰？啊，大家晚安，大家好，我是許富凱。哇，這是我第幾次來中壢了，一樣這樣子的活動，好像有三次還是四次了。再見，三次嗎？三次。再見到大家來聽我唱歌，非常的開心。希望呢，接下來你們的會唱的歌，我要唱的歌，你們就跟我一起唱好不好？帶來這一首《放風吹》，謝謝。感情親像風吹日飛，飛遠遠無會找。命運的風來講情話，假情假意請你收回。一陣風，一陣風，風吹人甲等孤孤，我的心可比風吹遐艱苦。風吹过，風吹過，行你過，走無人來陪。舊情深深，永遠藏心內底。放你飛，放風吹，放你飛去無後悔。我會啉酒一杯，藏在心肝底。放你飛，已經飛，天邊海角無得找。咱的感情哪會一去不回？如果可以的話，把你們手機的手電筒給它打開，好不好？來哦，手機還有電的話。感情親像風吹日飛，飛遠遠無會找。命運的風來講情話，假情假意請你收回。一陣風，一陣風，風吹人甲等孤孤，我的心可比風吹遐艱苦。風吹過，風吹飛，行你飛走無人來陪。舊情深深，永遠藏心內底。放你飛，放風吹，放你飛去無後悔。我會啉酒一杯，藏在心肝底。放你飛，已經飛，天邊海角無得找。咱的感情哪會一去不回？放你飛，放風吹，放你飛去無後悔。我會想你永遠藏在心肝底。放你飛，已經飛，天邊海角無得找。咱的感情哪會一去不回？咱的感情哪會一去不回？好，真謝謝。啊，每次來中壢，有很多朋友說：“你今天會不會唱客家歌？”今天我沒有準備啊，我會唱也就只有那101首《同上狗腿嗎？無半點錢》就這一首啊。希望呢之後我回去好好練，再練幾首客家歌，有機會再來中壢唱給大家聽，好嗎？對，謝謝你們啊，謝謝中壢的朋友，謝謝。好，接下來呢這一首歌呢很可愛，米酒葵，一起比愛心哦，記得，謝謝。你們有去吃好吃的東西了嗎？有，舉一下手看一下，那個排骨酥好像很好吃哈。陣陣風吹啊吹來淡薄仔寒，毋知遙遠的伊敢有加拍捎。今夜的天晴，你一定知影，痴情人思慕的心情，犹如是三更半暝的暗暝。梦境內充滿著有你的空氣，毋驚月亮笑阮，笑阮這呢痴，愛你的心袂停止。手借給我，予我做你小小的溫暖的棉笑被，為你化做冬天的彼塊花。驚你受風吹，驚你涼冷規暝，因為你是我的一切。予我做你小小的溫暖的棉笑被，日日夜夜為你的情如花，這份愛的代價，愛你今生今世，你是我最愛的寶貝。好，一樣跟大家講一下兩個重點：愛心，全場比一個愛心來。然後呢，寶貝一起哦，一二三，好，很好。又是三更半暝的暗暝，夢境內充滿著有你的空氣，毋驚月亮笑阮，笑阮這呢痴，愛你的心袂停止。哇，後面有四支手電筒。予我做你小小的溫暖的棉笑被，為你化做冬天的彼塊花。驚你受風吹，驚你涼冷規暝，因為你是我的一切。予我做你小小的溫暖的棉笑被，日日夜夜為你的情如花。這份愛的代價，愛你今生今世，你是我最愛的寶貝。予我做你小小的溫暖的棉笑被，為你化做冬天的彼塊花。驚你受風吹，驚你涼冷規暝，因為你是我的一切。予我做你小小的溫暖的棉笑被，日日夜夜為你的情如花。這份愛的代價，愛你今生今世，你是我最愛的寶貝。我們停久一點好不好？停個5秒，讓我們攝影大哥拍一下。來哦，5、4、3、2、1，謝謝你們，謝謝。耶！最後呢，要來唱一首抒情歌曲。希望在今年未來，大家每一天都可以過得很開心，身邊呢有你愛的人愛着你。帶着這首《疼你的心》送給你們，謝謝。滿天的星，歹著偌濟人的約定，電線路頂，照這條路叫做人生。你陪我講心情，你陪我看風景，你陪我去探聽幸福的原因。天頂的月，疼聽過偌濟人的情話，有意過，像世間人變化足濟。若伸手想欲提，定定毋是你的。顛倒跤踏實地，幸福才開花。我行行行過運命，你伴伴伴過孤單，咱看看看過繁華，已經變成拆袂開的形影。我疼你疼你的入心，你愛我愛我這認真，當人為情受傷的過去，畫出一張一張美麗的風景。我疼你疼你的入心，你愛我愛我這用心，所有愛毋著人的殘忍，攏是為著佮適合的人團圓。好，今天來看到我的很多粉絲，謝謝你們，謝謝。我行行行過運命，你伴伴伴過孤單，咱看看看過繁華，已經變成拆袂開的形影。我疼你疼你的入心，你愛我愛我這認真，當人為情受傷的過去，畫出一張一張美麗的風景。我疼你疼你的入心，你愛我愛我這用心，所有愛毋著人的殘忍，攏是為著佮適合的人團圓。原來上甜的感情是予人酸苦我甘心，原來上媠的春天是經過霜雪才換來的前程。我疼你疼你的入心，你愛我愛我這認真，當人為情受傷的過去，畫出一張一張美麗的風景。我疼你疼你的入心，你愛我愛我這用心，所有愛毋著人的殘忍，攏是為著佮適合的人團圓。疼你的入心。謝謝聽你的入心，謝謝，拜拜。謝謝我們的凱哥，凱哥稍作留步一下。哇，精不精彩？來點尖叫聲跟掌聲好嗎？哇，有非常多的粉絲朋友都蒞臨現場了哦。對，而且我們的凱哥呢，大家知道他唱歌厲害，同時呢，也要跟大家報告幾個好消息哦，他的演戲也非常厲害哦。謝謝。好，在我們的11月呢，跟我們的孟婆客棧要一起再次演我們的舞台劇了。啊，是的。同時還有我們的最佳專輯，就是我們的五木大學，也在11月份哦，也有我們的歌劇秀的一個方式，可以請我們的凱哥跟大家宣傳一下，邀請大家一起來嗎？OK，9月呢到11月，我跟唐美云老師有一個歌仔戲叫做《孟婆客棧》，會在北中南的歌劇院，台北就是國家戲劇院，台中的歌劇院，高雄的衛武營國家戲劇院，這些地方做演出。然後11月，我會有一個11月啊12月我忘記了，五木大學我自己專輯的是音樂劇，音樂劇。然後還有一個很重要的點要跟大家講一下，下個禮拜呢是那個傳藝金曲獎，希望大家如果有時間的話可以看一下，因為今年是我主持的，哇，希望大家多多支持。哇，跨級我們主持界了啊！謝謝。那在這邊呢，我們要跟我們的觀眾朋友來做一個小小的互動，就是請我們的凱哥轉身向舞台，我們所有的大哥大姐都可以舉起的牌子，一起來一張大合照。照哦。好，我们一起來大合照。這樣會不會太遠？對，沒問題。我們的鏡頭會，我們的下去嘛，這邊比較光，比較亮哈。好，來，我們一起來了哈。來，我們現場的你的牌子舉高高，好不好？好，來，我們的2024中壢區中元慶典藝術節，讚不讚？讚！哇，哦，凱哥，我教你客家話哦，叫做中元慶典。中元慶典。哎，很棒哦，謝謝，謝謝我們的金曲歌王許富凱，謝謝，謝謝大家，謝謝中原朋友，拜拜。哇，謝謝我們的凱哥。好，在這邊呢，真的是一高潮一波接一波。緊接着呢，我們也要熱烈來邀請的。